Matthew chapter 25. Τάτε ὁμοιοθήσεται ἡ βασιλεία τὸν οὐρανὸν 10 παρθένοις, αἵτινες λαβοῦσαι τὰς λαμπάδας αὐτῶν ἐξῆλθον εἰς ὑπάντησιν τοῦ νυμφίου. Πέντε δὲ ἐξ αὐτῶν ἦσαν μωραὶ καὶ πέντε φράνιμοι. Αἱ γὰρ μωραὶ λαβοῦσαι τὰς λαμπάδας αὐτῶν οὐκ ἔλαβαν μεθ᾽ αὐτῶν ἔλαιον. Αἱ δὲ φράνιμοι ἔλαβαν ἔλαιον ἐν τοῖς ἀγγέοις μετὰ τῶν λαμπάδων αὐτῶν. Κρανίζοντας δὲ τοῦ νυμφίου ἐνύσταξαν πᾶσαι καὶ ἐκάθιδαν. Μέσης δὲ νυκτὸς κραυγὴ γέγονεν· ἰδοὺ ὁ νυμφίος· ἐξέρχεσθε εἰς ἀπάντησιν. Τάτε ἐγέρθησαν πᾶσαι αἱ παρθένοι ἐκεῖναι καὶ ἐκάσμησαν τὰς λαμπάδας αὐτῶν. Αἱ δὲ μωραὶ ταῖς φρανίμοις εἶπον· δᾶτε ἡμῖν ἐκ τοῦ ἐλαίου ὑμῶν, ᾅτε αἱ λαμπάδες ἡμῶν σβήνονται. Ἀπεκρίθησαν δὲ αἱ φράνιμοι λέγουσαι· μήπατε οὐ μὴ ἀρκήσῃ ἡμῖν καὶ ὑμῖν· πορύεσθε μᾶλλον πρὸς τοὺς πωλοῦντας καὶ ἀγοράσετε ἑαυτοῖς. Ἀπερχομένων δὲ αὐτῶν ἀγοράσαι ἦλθεν ὁ νυμφίος, καὶ αἱ ἕτοιμοι εἰσῆλθαν μετ᾽ αὐτοῦ εἰς τοὺς γάμους, καὶ ἐκλείσθη ἡ θύρα. Ὕστερον δὲ ἔρχονται καὶ αἱ λοιπαὶ παρθένοι λέγουσαι· Κύριε, Κύριε, ἄνοιξον ἡμῖν. Ὁ δὲ ἀποκριθεὶς εἶπεν· Ἀμὴν λέγω ὑμῖν, οὐκ οἶδα ὑμᾶς. Γρηγορεῖτε οὖν, ᾅτε οὐκ οἴδετε τὴν ἡμέραν οὐδὲ τὴν ὥραν. Ὥσπερ γὰρ ἄνθρωπος ἀποδημὸν ἐκάλεσεν τοὺς ἰδίους δούλους καὶ παρέδωκεν αὐτοῖς τὰ ὑπάρχοντα αὐτοῦ. Καὶ ᾧ μὲν ἔδωκεν πέντε τάλαντα, ᾧ δὲ δύο, ᾧ δὲ ἕν, ἑκάστῳ κατὰ τὴν ἰδίαν δύναμιν, καὶ ἀπεδήμησεν. Εὐθέως προελθεὶς ὁ τὰ πέντε τάλαντα λαβὼν ἐργάζεται ἐν αὐτοῖς, καὶ ἐκέρδησεν ἄλλα πέντε. Ὡσαύτως ὁ τὰ δύο ἐκέρδησεν ἄλλα δύο. Ὁ δὲ τὰ ἕν λαβὼν ἀπελθὼν ὤρυξεν γῆν καὶ ἔκρυψεν τὸ ἀγύριον τοῦ κυρίου αὐτοῦ. Μετὰ δὲ πολλὴν χρόνον ἔρχεται ὁ κύριος τῶν δούλων ἐκείνων καὶ συνέρει λόγον μετ᾽ αὐτῶν. Καὶ προσελθὼν ὁ τὰ πέντε τάλαντα λαβὼν προσήνεγκεν ἄλλα πέντε τάλαντα, λέγων· Κύριε, πέντε τάλαντά μοι παρέδωκας· ἴδε, ἄλλα πέντε τάλαντα ἐκέρδησα. Ἐφ᾽ αὐτῷ ὁ κύριος αὐτοῦ· Εὖ, δοῦλε ἀγαθὲ καὶ πιστέ, ἐπὶ ὀλίγα εἶσ᾽ πιστός, ἐπὶ πολλῶν σε καταστήσω· εἴσελθε εἰς τὴν χαρὰν τοῦ κυρίου σου. Προσελθὼν καὶ ὁ τὰ δύο τάλαντα εἶπεν· Κύριε, δύο τάλαντά μοι παρέδωκας· ἴδε, ἄλλα δύο τάλαντα ἐκέρδησα. Ἐφ᾽ αὐτῷ ὁ κύριος αὐτοῦ· Εὖ, δοῦλε ἀγαθὲ καὶ πιστέ, ἐπὶ ὀλίγα εἶσ᾽ πιστός, ἐπὶ πολλῶν σε καταστήσω· εἴσελθε εἰς τὴν χαρὰν τοῦ κυρίου σου. Προσελθὼν δὲ καὶ ὁ τὰ ἕν τάλαντον ἐληφὼς εἶπεν· Κύριε, ἔγνων σε ὅτι σκληρὸς εἶ ἄνθρωπος, θερίζων ἅπου οὐκ ἔσπειρας καὶ συνάγων ὅθεν οὐ διεσκόρπισας· καὶ φοβηθεὶς ἀπελθὼν ἔκρυψα τὰ τάλαντα σου ἐν τῇ γῇ· ἴδε, ἔχεις τὰ σόν. Ἀποκριθεὶς δὲ ὁ κύριος αὐτοῦ εἶπεν αὐτῷ· Πονηρὲ δοῦλε καὶ ὀκνηρέ, εἶδες ὅτι θερίζω ὅπου οὐκ ἔσπειρα καὶ συνάγω ὅθεν οὐ διεσκόρπισα· ἔδέσαι οὖν βαλεῖν τὰ ἀγύριά μου τοῖς τραπεζιταῖς, καὶ ἐλθὼν ἐγὼ ἐκαμισάμην ἄν τὰ ἐμὰν συντάχω. Ἄρετε οὖν ἀπ᾽ αὐτοῦ τὰ τάλαντα καὶ δᾶτε τῷ ἔχοντι τὰ 10 τάλαντα. Τῷ γὰρ ἔχοντι παντὶ δοθήσεται, καὶ περισσουθήσεται· τοῦ δὲ μὴ ἔχοντος καὶ ὃ ἔχει ἀρθήσεται ἀπ᾽ αὐτοῦ. Καὶ τὸν ἀκραῖον δοῦλον ἐκβάλλετε εἰς τὰς σκάτας τὰ ἐξώτερον· ἐκεί ἔσται ὁ κλαυθμὸς καὶ ὁ βρυγμὰς τῶν ὀδόντων. Ὅταν δὲ ἐλθῇ ὁ Υἱὸς τοῦ ἀνθρώπου ἐν τῇ δόξῃ αὐτοῦ, καὶ πάντες οἱ ἄγγελοι μετ᾽ αὐτοῦ, τότε καθίσῃ ἐπὶ θρόνου δόξης αὐτοῦ, καὶ συναχθήσανται ἔμπρασιν αὐτοῦ πάντα τὰ ἔθνη, καὶ ἀφωρήσει αὐτοὺς ἀπ᾽ ἀλλήλων, ὥσπερ ܗ ποιμὴν ἀφωρίζει τὰ πράματα ἀπ᾽ αὐτῶν ἐρίφων, καὶ στήσει τὰ μὴν πράματα ἐκ δεξιῶν αὐτοῦ. Τὰ δὲ ἐρίφια ἐξ εὐωνύμων. Ταῦτοι ἐρεῖ ܗ βασιλεὺς τοῖς ἐκ δεξιῶν αὐτοῦ· Δοῦτε, ὁ εὐλογημένοι τοῦ πατρός μου, κληρονομήσατε τὴν ἑτοιμασμένην ὑμῖν βασιλείαν ἀπὸ καταβολῆς κόσμου. Ἐπείνασα γὰρ καὶ ἔδωκατέ μοι φαγεῖν· ἐδίψασα, καὶ ἐπάτησατέ με· ξενὸς ἦμεν, καὶ συνήγαγετέ με· γυμνός, καὶ περιέβαλετέ με· ἐσθένησα, καὶ ἐπισκέψασθέ με· ἐν φυλακῇ ἦμεν, καὶ ἦλθατε πρός με. Ταύτοι ἀποκριθήσανται αὐτῷ οἱ δίκαιοι λέγοντες· Κύριε, πότε σε εἴδαμεν πεινῶντα καὶ ἔθρεψάμεν, ἢ διψῶντα καὶ ἐπάτησάμεν; Πότε δέ σε εἴδαμεν ξενὸν καὶ συνήγαγάμεν, ἢ γυμνὸν καὶ περιέβαλάμεν; Πότε δέ σε εἴδαμεν ἀσθενοῦντα ἢ ἐν φυλακῇ καὶ ἦλθάμεν πρός σοι; Καὶ ἀποκριθεὶς ܗ βασιλεὺς ἐρεῖ αὐτοῖς· Ἀμὴν λέγω ὑμῖν, ἐφ᾽ ὅσων ἐποιήσατε ἑνὶ τούτων τῶν ἀδελφῶν μου τῶν ἐλαχίστων, ἐμοὶ ἐποιήσατε. Ταῦτο ἐρεῖ καὶ τοῖς ἐξ εὐωνύμων· Πορεύεσθε ἀπ᾽ ἐμοῦ, κατηρωμένοι, εἰς τὸ πῦρ τὸ αἰώνιον τὸ ἑτοιμασμένον τῷ διαβόλῳ καὶ τοῖς ἀγγέλοις αὐτοῦ. Ἐπείνασα γὰρ καὶ οὐκ ἔδωκατέ μοι φαγεῖν, καὶ ἐδίψασα καὶ οὐκ ἐπάτησατέ με. Ξένος ἦμεν καὶ οὐ συνήγαγετέ με, γυμνός καὶ οὐ περιέβαλετέ με, ἀσθενής καὶ ἐν φυλακῇ καὶ οὐκ ἐπισκέψασθέ με. Ταύτοι ἀποκριθήσανται καὶ αὐτῷ λέγοντες· Κύριε, πότε σε εἴδαμεν πεινῶντα ἢ διψῶντα ἢ ξένον ἢ γυμνὸν ἢ ἀσθενῆ ἢ ἐν φυλακῇ, καὶ οὐ διηκάνησάμεν σοι; Ταύτοι ἀποκριθήσεται αὐτοῖς λέγων· Ἀμὴν λέγω ὑμῖν, ἐφ᾽ ὅσων οὐκ ἐποιήσατε ἑνὶ τούτων τῶν ἐλαχίστων, οὐδὲ ἐμοὶ ἐποιήσατε. Καὶ ἀπελεύσονται οὗτοι εἰς κόλασιν αἰώνιον, οἱ δὲ δίκαιοι εἰς ζωὴν αἰώνιον.